환경부가 도시 하천 유역 침수 피해 방지 대책법 시행령 개정안을 입법 예고했습니다. 시행령 제정안에는 특정 도시 하천 유역 침수 피해 방지 기본 계획의 절차를 명확히 하고 서울 도림천 유역에서 시범 운영하고 있는 도시 침수 예보를 전국적으로 확대하기 위한 규정 등이 담겼습니다. 환경부는 내년부터 침수 방지 계획을 수립하고 이에 따라 도시 침수 예보 시설 설치와 운영 지역을 단계적으로 확대할 계획입니다.